އެބަ ލިބޭ ތަންކޮޅެއް ގިނައިން ނޫނިއްޔާ ހަމަ އެ ބޭނުންވާ ވަރަކަށް. އެކަންތައް އެއްވެސް ވަރަކަށް ހިނގާނެތޯ ތިބޭފުޅުންނަށް އެނގިވެސް އަދި ނޭނގިވެސް؟ އަޅުގަނޑަށް ހީވަނީ ބޭންކު ތެރެއިން އެގޮތަށް ވަކި ތަފާތު ކުރުމެއް، މި ވަކި މީހަކާ ގުޅައިގެން ވަކި ގިނައިން ލިބޭނެ އުސޫލެއް އެހެން ހަމަޖެހިފަކާ ނޯންނާނެ އިނގޭތޯ. އެއީ އެހެން ވާނެ ކަމެއް ނޫން. ދެން މި ޑޮލަރު ވިއްކުމުގަ ކޭޝް ލިމިޓްތަކެއް އޮތްކަމުގަ ނަމަވެސް ކޭޝް، ފިޒިކަލް ކޭޝް އަނެއްކާވެސް މި ބޭރުން ގެންނަން ޖެހެނީ ޑޮލަރު ކޭޝް އިނގޭތޯ. ގެންނަން ޖެހޭއިރުގަ ދުރާލާ އެބަ ގެންނަން ޖެހޭ. މިއަދު ބޭނުންވާ ޑޮލަރު ހަމަ މިއަދަކު ނުގެނެވޭނެ. ވަރަށް ކުރިއަށް ޕްލޭންކޮށްގެން ކުރެވޭނެ ކަމެއް. އެހެންވެއްޖާ ޑޮލަރ ލިކުއިޑިޓީގެ މައްސަލަ އުޅޭ ކަމަށް ވަންޏާ ޑޮލަރ ކޭޝް ލިބުމުގެ ދަތިތަކެއް ހުންނާނެ އިނގޭތޯ. ދުރާލާ އެ ޑޮލަރ ގެނައުމުގެ ދަތިތަކެއް ހުންނާނެ. އެހެން ނަމަވެސް މީގަ އާއްމު ރައްޔިތުންނަށް ބޭނުންކުރެވޭނެ އެއް ވަސީލަތެއް ކަމަށް އަޅުގަނޑުމެން ދެކެނީ ކާޑު އިނގޭތޯ. އެހެންވެ ކާޑަކީ ރާއްޖޭން ބޭރުގަ ކޮންމެ ތަނެއްގަ ވެސް ހަމަ ބޭނުންކުރެވޭ އެއްޗަކަށް ވެފަ. މިހާރު އަޅުގަނޑުމެން އޮންނަނީ ކޭޝް ލިމިޓް ވެސް ދުވާލަކަށް 500 ޑޮލަރު މީހަކަށް ނެގޭ ލިމިޓެއް ކަނޑައަޅާފަ. އަދި ޕީއޯއެސް އިން ވަކި ލިމިޓެއް ނެތި ހިދުމަތްތަކާ އަގު ދެއްކޭ ގޮތަށް ހަމަޖެހިފަ މި އޮންނަނީ. އެހެންވީމަ، އެންމެ ހުރިހާ ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް ލިބޭނެ އެއް ވަސީލަތެއް އެއީ ކާޑު މެދުވެރިކޮށް ޑޮލަރު. ދެން ފިޒިކަލް ކޭޝް ލިބުމުގަ މި ދެންނެވި ދަތި އެބަ ހުރޭ ދުވާލަކަށް ކަނޑައެޅޭ ވަރަށް ކުޑަ އަދަދެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި އަސްލު މި ފިޒިކަލް ކޭޝް މި ދޫކުރެވޭނެ. މި އަނެއް ޝަރީފުގެ ހަމަ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު އެޑްކޮށްލާނެ އިނގޭތޯ. ޑޮލަރ ފިޒިކަލް ނަގުދު ފައިސާއަކީ އަޅުގަނޑުމެން ބޭރުން އެ ފައިސާގެ އަގަށްވުރެ ބޮޑު އަގެއް ދީފަ ގަންނަން ޖެހޭ އެއްޗެއް. މިސާލަކަށް އަޅުގަނޑުމެން ނަންގަތީ 1 ޑޮލަރު ގަންނަން އަޅުގަނޑުމެން ހަރަދު ކުރަން ޖެހޭނެ 1 ޑޮލަރު 10 ސެންޓު ވަރު. އެ ގަނެފަ އަޅުގަނޑުމެން އެ އިންޝުއާ ކޮށްގެން އެ އޮންނަ ސެކިއުރިޓީ ގޮތްތަކަށް ރާއްޖެއަށް އިމްޕޯޓް ކުރަން މި ޖެހެނީ. ދެން ޝަރީފް އެ ވިދާޅުވި ގޮތަށް ޑޮލަރ ލިބުން ދަތި ދުވަސްކޮޅެއްގަ މިގޮތަށް ރަނގަޅު ނަގުދު ފައިސާ ބޭރު ގައުމުތަކުން ހޯދުން ވެސް ހަމަ ކުޑަކޮށް ދަތި. އޭގެ އިތުރަށް ދެންމެ ތި ވިދާޅުވި ސުވާލުގަ ޖަވާބުގަ އަޅުގަނޑުމެން ވަކި ފިޒިކަލް ކޭޝް ލިމިޓެއް ނުގެންގުޅޭ. ބައްޔެއް ކަމެއް ދިމާވެގެން އަންނަ މީހާޔަށް އަޅުގަނޑުމެން ހަމަ އެ ބޭފުޅެއްގެ މުހުތާޖެއް ފުއްދައިދޭން. ދެން އާއްމުކޮށް އޯވަރ ދަ ކައުންޓަރ، ކައުންޓަރުތަކަށް މި އަންނަނީ ބޭރު މީހުން ކިއު ޖެހިގެން. އެބޭފުޅުން 100 ޑޮލަރު އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މިވަގުތު ވިއްކަމުން މިދަނީ. މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑުމެން އޭގެ ވެސް ލިމިޓެއް ނުގެންގުޅޭ. ހަމަ އަޅުގަނޑުމެންގެ އަތުގަ ޑޮލަރު ހުރި ނިސްބަތަކުން އެ ދުވަހަކަށް ބްރާންޗްތަކަށް ދެވެން އޮތް އެންމެ ބޮޑު އަދަދެއް ދީގެން މި ގެންދަނީ. ޑޮލަރުގެ މައްސަލައަކީ އަޅުގަނޑުމެން އެކަނި ކުރިމަތިވެގެން އުޅޭ މައްސަލައެއް ނޫން. މުޅި ދުނިޔޭގެ ވެސް އަޅުގަނޑުމެން އެހެން ދުނިޔޭގެ އެހެން ގައުމުތަކާ މިވަގުތާ އަޅާ ބަލާއިރު އަޅުގަނޑުމެން އަދިވެސް ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ ވެސް. ދެން މީގަ ހަމަ ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ޑޮލަރުގެ އިންކަމް ނޫނީ ޑޮލަރުން އާމްދަނީ ލިބޭ ފަރާތްތަކުން މިހާރު ބޭންކަށް ޑޮލަރު، ބޭންކުތަކަށް ޑޮލަރު ގެނައުން މަދުވުން. އެހެން ދިމާވާ ސަބަބަކީ ބްލެކް މާކެޓް އުފެދިފަ އޮތުން. މި ބްލެކް މާކެޓުގަ އެބަ ހަމަ އަގުބޮޑުކޮށް އެބަ ޑޮލަރު އެބަ ގަނޭ. 13 ރުފިޔާ ބައެއްވެސް، އަދި 13 ރުފިޔާ 50 ލާރި ވެސް، 14 ރުފިޔާ ވެސް ގަންނަ ކަމަށް އަޑުއިވޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ޑޮލަރުން މި އިންކަމް ލިބޭ ފަރާތްތަކުން، ބައެއް ފަރާތްތަކުން އެބަ ހަމަ ޑޮލަރު ހަމަ އެ ބްލެކް މާކެޓްގަ ރަނގަޅު ރިޓާނަކަށް އެބަ ބޭންކަށް ވެއްދުމުގެ ބަދަލުގަ އެބަ ވިއްކާލައްވާ. އެހެން ވެއްޖާ ބޭންކްތަކަށް ޑޮލަރު ނުލިބޭ ކަމަށް ވަންޏާ މި ހަމަ ބޭންކްތަކުން ޑޮލަރުން ދޭ ޚިދުމަތަށް ދަތި ފޯރާނެ. އަޅުގަނޑު ސައީދު އިނގޭތޯ ހަވީރު ނޫހުން. މި ބޭންކްގެ މިދިޔަ އަހަރުގެ ފައިނޭންޝަލް ސްޓޭޓްމަންޓުގަ ނަސްރު ވެސް ތި ވިދާޅުވި ގޮތަށް 1.6 ބިލިއަން ރުފިޔާ މި އެބަހުރި ކަމަށް ވަނީ ނޫން، އުފެއްދުންތެރި ނޫން އެސެޓްސްގެ ގޮތުގަ. ދެން އެ އަދަދު އެހާ ބޮޑު އަދަދެއް ހުންނަ ދިމާވި ސަބަބަކީ ކޮބާތޯ؟ ދެން އޭގެ އިތުރަށް މި އެބަ ފާހަގަކޮށްފަ ހަމަ ފައިނޭންޝަލް ސްޓޭޓްމަންޓުގަ މި ރަހުނު ކޮށްފަ ހުންނަ އަދަދަށްވުރެން، ރަހުނުގެ އަގަށްވުރެން ބޮޑެތި ލޯނުތައް ދޫކޮށްފަ ހުންނަ ކަމަށް ނޫނީ މި އޭގެ ދެ ފިގާއެއް ވެސް ފާހަގަކޮށްފަ އެބަ. ދެން އެހެންވީމަ އެ ރަހުނު ކުރުމުގަ، ލޯނު ދޫކުރާ ރަހުނު ކުރުމުގަ ތިބޭފުޅުން ގެންގުޅުއްވާ މިންގަނޑުތަކަކީ ކޮބާތޯ؟ ދެން ކުރީގަ މި ދިމާވެފަ މައްސަލަތައް ހައްލުކުރަން މިހާރު އަޅާފަ ހުރި ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު ތީގަ އެއްބަޔަށް ޖަވާބު ދޭނީ. އަނެއްބަޔަށް ޝަރީފް ޖަވާބު ދެއްވާނެ ކަންނޭނގެ ލޯނު ދޫކުރުމުގަ ރަހުނާ ބެހޭ ބައި. ފައިނޭންޝަލްސްގަ އަޅުގަނޑުމެންގެ އުފެއްދުންތެރި ލޯނުތައް ގިނަވަމުން ދިޔަ، ބޮޑުވި އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ދެތިން ލޯނެއް އެންޕީއޭ ނުވަތަ އުފެއްދުންތެރި ލޯނު ކެޓަގަރީއަށް ގެންދަން ޖެހުން. ދެން ރަހުނާ ބެހޭ ޝަރީފް ވިދާޅުދެއްވި. ދެން ލޯނު ދިނުމުގަ ބަލާ މައިގަނޑު އެއްކަންތައް އެ ރަހުން އިނގޭތޯ، ކޮލެޓްރަލް. ދެން އޭގެ އިތުރަށް ހަމައެކަނި ރަހުނަށް ބަލާގެނެއް ނޫން ލޯނު މި ދެވެނީކީ ދެއްތޯ. ލޯނު ދިނުމުގަ ބަލާ އެއްކަންތައް އެ ލޯނު ދިނުމުގަ މި ބަލާނެ ހަމަ އެ ޕްރޮޖެކްޓެއްގެ ފީސިބިލިޓީ، އެ ލޯން ނަގާގެން ކުރާ ކަމެއްގެ ފީސިބިލިޓީއަށާ އަދި އެ ފަރާތަކަށް ލިބޭ އާމްދަނީއާ އަދި އެ މޯގޭޖް ކުރައްވާ އެއްޗެއްގެ ވެލިއު އަދި އެ އިންޝުއަ ކުރެވިފަ ހުރިތޯ. މި ހުރިހާ ކަމަކަށް ބަލާފަ ހަމަ ލޯނު ދެމުން ގެންދަނީ. އަޅުގަނޑު މީގެ ތެރެއިން އަސްލު މި އެއާ އެއްކޮށް ލޯނާ ބެހޭ އިތުރު މައުލޫމާތުތަކެއް ވެސް އެއްކޮށްލަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެންގެ މި ލިކުއިޑިޓީގެ މައްސަލަ އަހަރު ނިމުނުއިރު ދިމާވި، އެންމެ ބޮޑަށް ދިމާވި އިރުގަ އަޅުގަނޑުމެން ލޯނު ދިނުން މަޑުޖައްސާލި މިދިޔަ އަހަރު ފަހުކޮޅާ އަހަރުގެ ކުރީކޮޅު. އެހެންނަމަވެސް އޭގެ ފަހުން އަޅުގަނޑުމެން ލޯނު ދޫކުރަމުން މިދަނީ. ދެން ލޯނު ދޫކުރަން ފެއްޓިއިރުގަ ކޮންމެސް ލިމިޓްތަކެއް ވެސް ކަނޑައަޅާގެން އެންމެ ފުރަތަމަ ފެއްޓީ. އޭގެ ގާތްގަނޑަކަށް 5 ލައްކަ، އެއަށްވުރެ ބޮޑުވާ ލޯނުތައް، އެއަށްވުރެ ދަށް އަދަދުގެ ލޯނުތައް ދޭ ގޮތަށް. އެހެންނަމަވެސް މިހާރު އެ ޕްރޮޖެކްޓަކީ ރުފިޔާ ލޯން މި ދެންނެވީ އިނގޭތޯ، ޑޮލަރ ލޯނެއް ނޫން. އެ ޕްރޮޖެކްޓަކީ ރަނގަޅު ޕްރޮޖެކްޓްތަކެއް ކަމަށް ވާ ކަމަށް ވަންޏާ ހަމަ އެ ޕްރޮޖެކްޓަކަށް ބޭނުންވާ ފައިސާ ހަމަ ލޯނުގެ ގޮތުގަ ދޫކުރާ ގޮތަށް މިހާރު ހަމަޖެހިފަ މި އޮންނަނީ. އޭގެ ތެރޭގަ މިއަހަރު މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި 114 ވަރަކަށް ލޯނު ދޫކުރެވިފަ އެބަވޭ. އަދި މިހާރު އަޅުގަނޑުމެން އަތުގަ ގާތްގަނޑަކަށް އެބަ 130 އަށް ޕެންޑިން އެޕްލިކޭޝަންސް އަޅުގަނޑުމެން ޕްރޮސެސް ކުރަމުން ދާ. ދެން އަހަރުގެ ނިޔަލަށް، މިދިޔަ އަހަރުގެ ނިޔަލަށް ގާތްގަނޑަކަށް 41,000 ލޯނު ބޭންކުން ދޫކުރެވިފަ އެބައިން. އަދި ކްރެޑިޓް ކާޑު ގާތްގަނޑަކަށް 12 ވަރަކަށް ހާސް ކްރެޑިޓް ކާޑު ދޫކުރެވިފަ އެބައިން. އެހެންވީމަ ގާތްގަނޑަކަށް 53,000ށްވުރެ ގިނަ ލޯނުގެ މުއާމަލާތްތައް ކުރެވިފަ އެބައިން. ދެން ލޯނުގެ ގޮތުގަ މި އެކައުންޓްސް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ 7.9 ބިލިއަން ރުފިޔާ ވާވަރުގެ ލޯނު މިދިޔަ އަހަރުގެ ނިޔަލަށް ދޫކުރެވިފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ ލޯނު ދޫކުރުމުގެ ކަންތައް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އެކަމަކު ލޯނު އެޕްލިކޭޝަންސްތައް އަޅުގަނޑުމެންނަށް ލިބޭއިރު މައުލޫމާތު ފުރިހަމަވުމުގެ މައްސަލަތަކެއް އެބަ އުޅޭ. އެ ބައެއް ކަހަލަ ލޯންތަކަށް ވެސް ކުރީގަ ތި އިޝާރާ ކުރެއްވި ގޮތަށް ކޮލެޓްރަލްގެ މައުލޫމާތު، އެ އިންޝުއަރެންސް، ދެން އަދި އޭގެ އިތުރަށް މި އަނެއް ވަކި އަދަދަކަށްވުރެ ބޮޑު ލޯނުތަކަކީ އޭގެ މި އަނެއް އޮޑިޓެޑް ފައިނޭންޝަލްސް ވެސް ބޭނުންވާނެ، މި އަނެއް އެފަދަ މައުލޫމާތުތައް ބޭނުންވާނެ. އެހެންވީމަ ލޯނަށް އެޕްލައި ކުރައްވާ ފަރާތްތަކުން ބޭންކަށް ބޭނުންވާ މައުލޫމާތުތައް އަވަހަށް ހުށަހެޅުމަކީ ލޯނު އަވަހަށް ޕްރޮސެސް ކުރެވުމަށް ބާރު އަޅާދޭނެ ކަމެއް. މި އަހަރު މި އިޤްތިޞާދީ މައްސަލަތަކާ ހުރެ ހާއްސަކޮށް ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ވަރަށް ބައިވަރު ދަތިތައް ދިމާވެގެން އުޅޭ އަހަރެއް. ދެން އަޅުގަނޑަށް އެނގިފައި ގޮތުން ބޭންކްގެ ގާތްގަނޑަކަށް 55%އަށް ވުރެން ވެސް މަތީ މިންވަރެއް މިއުޅެނީ ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ދޫކުރާ ލޯނުތައް. ދެން އެއްޗެހި ޕަރފޯމް ކުރުމުގަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ މި ގޯސްތަކެއް ނޫނީ ދަތިތަކެއް އުޅޭކަން އިންޑަސްޓްރީ ފަރާތުން ނަގާފަ ހުރި މި ތަފާތު ލޯނުތައް ޕަރފޯމް ކުރަމުން ދިޔުމުގަ އެއްވެސް ކަހަލަ ތާށިކަމެއް އުޅޭކަން މިހާތަނަށް ފާހަގަކުރެވިފަ އެބައޮތްތޯ މި އަހަރު ތެރޭގަ؟ އިނގޭތަ؟ ދެން އަނެއްކަމަކީ މި ކުރިއަށް އޮތްތަނުގަ މި ވަރަށް ގިނަ ބައެއްގެ ހަމަ ޝަކުވާއަކަށް ވޭ ވިޔަފާރި ލޯނު ދޫކުރާ ނިސްބަތް ދަށޭ ނޫނީ ކޮންސްޓްރަކްޝަންއަށް ދޫކުރާނީ ވަރަށް ކުޑަ ނިސްބަތަކުންނޭ، ހަމައެކަނި ޓުއަރިޒަމަށޭ ބޭންކުން މި ފޯކަސް ކޮށްފަ އޮންނަނީ. އެކަން ކުރިއަށް އޮތްތާ ބަދަލުވެގެން ދާނީ ކޮން ގޮތަކަށްތޯ؟ ދެން އަނެއްކަމަކީ އިކޮނޮމިކް މިނިސްޓްރީން ބުނެފަ އެބަ މިއަދުން ފެށިގެން 8 މިލިއަން ރުފިޔާއެއްގެ ލޯނުތަކެއް ދޫކުރަން ފަށާ ވާހަކަ. އޭގެ ދަށުން ލޯނު ދޫކުރުމުގެ މަސައްކަތް މިއަދު ފެށިއްޖެތޯ؟ ތިބޭފުޅުން އެކަން ކުރިއަށް ގެންދަވަނީ ކިހިނެއްތޯ؟ ދެން އޭގަ މި ކިހާ ދުވަހެއްގެ ތެރޭގަ އެކަންކަން މި ލޯނެއް ޕްރޮސެސް ވެގެން ދާނެތޯ؟ އޭގެ އިތުރުން ހަމަ 15,000 ރުފިޔާގެ ކުދި ލޯނު ކުރިން ދެއްވަމުން ގެންދެވި ލޯނު، އެ ލުއި ލޯނުތައް މިހާރުވެސް ދެއްވަމުން ގެންދަވާތޯ؟ އޭގެ އެއްވެސް ވަރެއްގެ ހިފެހެއްޓުންތަކެއް އެބައުޅޭތޯ؟ އޭގެ އެއްބައި އަޅުގަނޑު ސުވާލު ދޭން. ދެން އިކޮނޮމިކް މިނިސްޓްރީގެ ލޯންގެ ބައި އަޅުގަނޑަށް އެހެން ފަރާތަކަށް ދޫކޮށްލާނަން. މި ލޯން ދޫކުރުމުގަ ވަކި ސެކްޓަރސްތަކަކަށް ލޯނު ދޫކުރުމުގަ އަދި ޓޫރިޒަމް ސެކްޓަރއަށް ބޮޑުވެފަ އެއިން އެއް ސަބަބަކަށް ވާނެ ޓޫރިޒަމަށް ދެވިފަ ހުންނަ ލޯންތަކަކީ ވަރަށް ބޮޑެތި ލޯންތަކެއް. އެހެންވެ ލޯނުގެ ވޮލިއުމް ޕަސެންޓޭޖް ވައިސް ބަލާލާއިރުގަ ޓޫރިޒަމަށް ދޫކުރެވޭ ލޯން ބޮޑުވެފަ އެބަވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބޭންކުގެ މި އަމާޒަކީ އެހެން ސެކްޓަރސްތަކަށް ހަމަ ލޯނު އިތުރަށް ހަމަ ދޫކުރަމުން ދިޔުން. ވަކި ޓޫރިޒަމް ސެކްޓަރ ޓާގެޓް ކޮށްގެން އެ ޕްރަޔޮރިޓީ ދީގެނެއް ނޫން ބޭންކުން ލޯން ދޫކުރާނީ. ކޮންސްޓްރަކްޝަންއަށްވެސް މިހާރުވެސް އަޅުގަނޑުމެން މިދަނީ ލޯން ދޫކުރަމުން. އަދި ހަމަ ފިޝަރީޒްއަށްވެސް މި އަނެއް ހަމަ އެހެން އެހެން ހަމަ އަދި މި ވޯކިން ކެޕިޓަލް ވިޔަފާރި، ޓްރޭޑިންގަށްވެސް ހަމަ ލޯނު އެބަ ދޫކުރެވޭ. އަދި އޭގެ އިތުރަށް ހަޔަރ އެޑިއުކޭޝަނަށްވެސް ލޯނު އެބަ ދޫކުރެވޭ. އެހެންވެ ލޯނު ދޫކުރެވޭ ވަރަށް ގިނަ ހަމަ ކަންތައްތަކަށް ލޯނު ދޫކުރެވެމުން މި ދަނީ. ދެން އަނެއް ސުވާލުގަ ޓޫރިޒަމްގެ ވިޔަފާރިވެސް ދަށަށް ދިއުމާ އެއްކޮށް، ޓޫރިޒަމްގެ ލޯންތަކަކަށްވެސް ދައްކާ ފަރާތްތަކަށްވެސް އެ ދަތި ފޯރާގެ އެކަންތައްތައް ބޭންކަށްވެސް ހަމަ އެނގެމުން ދަނީ. އަދި ޓޫރިޒަމް އެކަންޏެއް ނޫން، މަސްވެރިކަމުގެ ދާއިރާގަ މަސްވެރިކަން ދަށަށް ދިޔާމަ އެ އޮޑިދޯނި ފަހަރު ބަނުމަށް ލޯން ނަންގަވާފައިވާ ފަރާތްތަކާ މަސްވެރިކަމުގެ އެކި ކަންތައްތަކަށް ލޯން ނަންގަވާފައިވާ ފަރާތްތަކުން ވެސް ލޯނު ދެއްކެވުމުގެ ދަތިތައް ދިމާވާތީވެ އެ ކަންތައްތައް ބޭންކަށް ހުށަހަޅަމުން ދަނީ. ދެން އަޅުގަނޑުމެން ބޭންކުން ހަމައެކަނި މި ކުރީގަ މި ދެންނެވި ލޯނު